హాయ్ ఫ్రెండ్స్, అందరికీ నమస్కారం. ఈరోజు మన టాపిక్ వచ్చేసి టాక్సిమ్ O50 డ్రై సిరప్ గురించి తెలుసుకుందాం. అంటే ఈ సిరప్ను ఏ విధంగా ఉపయోగించాలి, ఇది ఎందుకు ఉపయోగపడుతుంది, మరియు దీనిని ఎంత డోసేజ్ అంటే ఎంత డోసు పిల్లలకి ఇవ్వాలి, ఏ ఏజ్ వారికి ఎంత డోసేజ్ ఇవ్వాలి, మరియు దీన్ని వాడడం వల్ల వచ్చే సైడ్ ఎఫెక్ట్స్, మరియు ఇందులో కాంపోజిషన్ అంటే ఎటువంటి మెడిసిన్ ఉంటుంది, దీనిని కలిపిన తర్వాత ఎన్ని రోజుల వరకు దీన్ని యూజ్ చేయవచ్చు అనే పూర్తి డీటెయిల్స్ ఈరోజు తెలుసుకుందాం. ఫ్రెండ్స్, ఈ సిరప్ ను ఆల్కెమ్ కంపెనీ వారు మ్యానుఫ్యాక్చరింగ్ చేయడం జరిగింది. ఇది పీడియాట్రిక్ యూస్ అంటే చిన్న పిల్లలకు మాత్రమే ఉపయోగించగలరు. ఇది 30 ml కంటెంట్ కు 48 రూపీస్ వరకు ఉంటుంది. ఇది ఒక ఎథికల్ ప్రొడక్ట్. ఓకే ఫ్రెండ్స్, దీని యొక్క ముఖ్య ఉపయోగాలు తెలుసుకుందాం. దీని యొక్క ముఖ్య ఉపయోగం వచ్చేసి బ్యాక్టీరియల్ ఇన్ఫెక్షన్స్ అంటే బ్యాక్టీరియా వల్ల చిన్న పిల్లల్లో వచ్చే వ్యాధులను అంటే డిసీజెస్ ను తగ్గించడంలో చాలా అద్భుతంగా పనిచేస్తుంది. ముఖ్యంగా లంగ్స్ ఇన్ఫెక్షన్స్ అంటే ఊపిరితిత్తుల్లో నంజు జామ్ అవ్వడం, ఊపిరితిత్తులకు సంబంధించిన వ్యాధులను, మరియు యూరినరీ ట్రాక్ ఇన్ఫెక్షన్స్ అంటే మూత్ర సంబంధిత వ్యాధులు అంటే మూత్రంలో మంట రావడం, మూత్ర సంబంధిత వ్యాధులను తగ్గించగలదు. అదేవిధంగా థ్రోట్ ఇన్ఫెక్షన్స్ అంటే గొంతులో ఇచ్చింగ్ గానీ కఫ్ రావడం కానీ ఇటువంటి వ్యాధులను తగ్గించడంలో ఈ టాక్సిమ్ O సిరప్ అనేది చాలా అద్భుతంగా పనిచేస్తుంది. అంతేకాకుండా ఏదైనా గాయం అయినప్పుడు, గాయం వల్ల అయ్యే ఇన్ఫెక్షన్స్ అంటే గాయం అయినప్పుడు బ్యాక్టీరియా అనేది లోపలికి వెళ్తుంది, అటువంటి ఇన్ఫెక్షన్ ను తగ్గించగలదు. అంతేకాకుండా బ్యాక్టీరియా వల్ల వచ్చే ఫీవర్స్ కానీ ఇతర డిసీజెస్ ను తగ్గించడంలో ఈ సిరప్ అనేది చాలా అద్భుతంగా పనిచేస్తుంది. ఓకే ఫ్రెండ్స్, దీన్ని ఏ విధంగా యూజ్ చేయాలి, ఇందులో ఒకటి డ్రై పౌడర్ వస్తుంది, ఇంకోటి లిక్విడ్ అంటే ఇది స్టెరిల్ వాటర్. దీన్ని ఇందులో మిక్స్ చేయాలి. మిక్స్ చేసిన తర్వాత దీనిని 7 days కి మించి యూజ్ చేయకూడదు. అదే విధంగా దీని డోసేజ్ వచ్చేసి ఎబో 18 months అంటే 18 నెలలు పైబడిన పిల్లలు అంటే సంవత్సరంన్నర దాటిన పిల్లలకు మాత్రమే దీన్ని యూజ్ చేయగలరు. చిన్న పిల్లలకు అయితే డాక్టర్ సలహా ఖచ్చితంగా తీసుకోగలరు. దీనిని 2.5 ml డైలీ మార్నింగ్ మరియు ఈవినింగ్ ఇవ్వవచ్చు. అదేవిధంగా 3 years పిల్లలకు 3 ml, 4 years పిల్లలకు 4 ml, 5 years పిల్లలకు 5 ml వరకు డైలీ ట్వైస్ అంటే ఉదయం రాత్రి ఫుడ్ తీసుకున్న తర్వాత ఒక 1 hour తర్వాత ఇవ్వగలరు. దీనిని మిక్స్ చేసిన తర్వాత 7 days కు మించి దీనిని యూజ్ చేయరాదు. దీని యొక్క సైడ్ ఎఫెక్ట్స్ అంటే దీన్ని యూజ్ చేయడం వల్ల ఎక్కువ సైడ్ ఎఫెక్ట్స్ రాకపోవచ్చు. కొన్ని సందర్భాలు అంటే సరైన డోసేజ్ ఇవ్వకపోవడం, సరైన ప్రికాషన్స్ పాటించినట్లయితే కొన్ని సైడ్ ఎఫెక్ట్స్ కనిపిస్తాయి. అవి పిల్లల్లో అబ్డామినల్ పెయిన్, నాసియా, వామిటింగ్ అయినట్లు అనిపించడం, స్టమక్ అప్సెట్ వంటి కొన్ని లక్షణాలు, ఎలర్జీస్ వంటి కొన్ని లక్షణాలు కనిపించవచ్చు. ఇటువంటి లక్షణాలు కనిపించినట్లయితే ఈ సిరప్ ను వాడడం మానేసి దగ్గరలోని పీడియాట్రిషియన్ కు సంప్రదించగలరు. ఇందులో ఉండే కాంపోజిషన్ అంటే ఇందులో మెడిసిన్ వచ్చేసి సెఫిక్జిన్ అంటే 5 ml కంటెంట్ లో 50 mg వరకు సెఫిక్జిన్ ఉంటుంది. ఓకే ఫ్రెండ్స్, ఈ ఇన్ఫర్మేషన్ అనేది ఓన్లీ ఫర్ ఎడ్యుకేషనల్ పర్పస్ అంటే మీకు మెడిసిన్ పైన ఒక అవగాహన రావడం కోసమే చెప్పడం జరిగింది. డైరెక్ట్ గా యూజ్ చేయకండి, డాక్టర్ సలహా ఖచ్చితంగా తీసుకోగలరు. ఓకే ఫ్రెండ్స్, మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, మా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియోస్. బాయ్.